ओम गणेशाय नमः। जय जगन्नाथ। जय माँ आद्याशक्ति। प्रिय श्रोता बंधु, आज आम शुणा जाऊे श्रीमद् भागवत महापुराणर द्वितीय स्कंधर द्वितीय अध्याय। स्थूल धारणे मन जिनी विष्णुर सूक्ष्म रूपे पुणी केमंत धारण करिब द्वितीय अध्याय प्रस्ताव। श्री शुक उवाच कहन्ति शुक महामुनि शुण परीक्षानुपमणि ए जेते कहिली मु तोते ईश्वर शरीर समेते ए स्थूल देहे मन धरी सुबुद्धि बड़े जत्न करी से हरि अंतर कारे आनके अछि ए संसारे से सर्वबुद्धि अनुभूति स्वप्न जाग्रत मध्ये स्थिति सत्य आनंद जड़ निधि भक्त जनक सर्वसिद्धि जार तहु ए जगत आत्मार संगे उते हस्त एही प्रकारे पूर्व काले से आम्भजनी शयळे आत्मस्मरणे बुद्धि बळे सजिलाए विश्वमंडले पूर्वे जे मन्ते तिला विधि तेने धारणा बेले साधी आत्मा को पाड़ी पूर्ण हरे बणिज जेने करी कारे शबद ब्रह्म रहे पथ से मार्गे जित आत जात शबद ब्रह्म रहे पथ से मार्गे जीव आत जात पड़ी भ्रमई अधा उठे किछि न लभे लाभ पदे बासना माया मय जाने न बुझि निरते भ्रमणे ताहांक मध्ये जे सुबुद्धि जाने बेपार सत बुद्धि विचार करे मायाग्रस्ते मुहि भ्रमई किसते श्रम लभई आत जाते लाभ न मिले मोर हस्ते एणु ए पथ श्रम तेजी जे प्राणी आत्मा लाभ खोजी प्रयास दूरे परिहरे आत्मा रे आत्मा बोध करे अड़प भोगे देह पोषे बर्ताई अबा उपवासे थाऊ ए वसुंधरी अंक सुवर्ण पलंके की सुख समर्थ भुज ताऊ बामे कि प्रयोजन उपादाने अंजलि अछि जेबे हस्ते कि प्रयोजन अन्न पात्रे दिग बकल जार बास बसने तार कि बास बिराणी वस्त्र पते देखी तीर ग्रहणे हंती सुखी फल पूरीची वृक्षे बने कि प्रयोजन भिक्षावने थाऊ निर्झर नदी जड़े कि प्रयोजन कमंडले पर्वत गृहा द्रुड़े बेड़ी से थाऊ गृह किंपा लोड़ी एमंत भावे कृष्ण पादे जे प्राणी भजन्ति आनंदे ताहांक रक्षण उपाय करन्ति प्रभु देवराय से किंपा धन गर्वी लोके क्षणे भजिबे आत्म सुखे
ଏହି ପ୍ରକାରେ ଆତ୍ମଚିତ୍ତେ ସିଦ୍ଧି କହନ୍ତି ଅନୁଭୂତେ। ସେ ପ୍ରାଣୀ ହୋଏ କୃତକୃତ୍ୟ, ତାହାକୁ ପ୍ରସନ୍ନ ଅନନ୍ତ। ଏଣୁ ନିୟତ ଆତ୍ମା ଯୋଗେ, ଭାଜିବ କୃଷ୍ଣ ପାଦ ଯୁଗେ। ମୁଁ ତତେ କହିଲି ବିଶ୍ୱାସେ, ଏଣେ ସଂସାର ହେତୁ ନାଶେ। ଏ ଭାବ ଅନାଦର କରି, ସଂସାର ଚିନ୍ତା ଚିତ୍ତେ ଧରି। ପଶୁଙ୍କ ପ୍ରାୟ ତାଙ୍କ ଗତି, ଏ ମାୟା ସଂସାରେ ଭ୍ରମନ୍ତି। ଦେଖ ସଂସାରେ ପ୍ରାଣୀ ଯେତେ, ଯନ୍ତ୍ରିତ କର୍ମର ଆୟତେ। ବୈତରଣୀ ନାମେ ନଦୀ, ଯାତନା ମଧ୍ୟେ ସେ ପ୍ରସିଦ୍ଧି। ତହିଁ ପଡ଼ନ୍ତି ଦେଖୁ ଦେଖୁ, ତାଙ୍କ ଜୀବନ କେବା ରଖୁ। ସଂସାର ଚିନ୍ତା ଚିତ୍ତେ ଭରି, କାହୁଁ ତରିବେ ଭବ ବାରି। ଅର୍ଜିଲା କର୍ମ ଫଳ ଲୋଭୀ, ଅଶେଷ ଦେହେ ତାହା ସେବି। ଏବେ ହୋ ଶୁଣ ଲୋପମଣି, ଯେଣେ ସଂସାରୁ ତରେ ପ୍ରାଣୀ। କେ ଅବାଏନ ରଶରୀରେ, ଧାରଣା ଯୋগে ନିର୍ବିକାରେ। ସ୍ୱଦେহে ହୃଦয়ে ପ୍ରକାশে, ସେ ହରି ଘୋର তমনাশে। প্রাদেশ মাত্র দেহ ধরি, বিজয়ে প্রভু নরহরি। সূক্ষ্ম স্বরূপ রূপ তার, শুণ সুমনে কুরু বীর। শ্যাম সুন্দর ভোজে চারি, শঙ্খ কমল গদা অরি। ধারণা যোগে এহা চিন্তি, নিশ্চল নয়নে দেখন্তি। প্রসন্ন শ্রীমুখ মণ্ডল, লোচন কমল। কদম্ব কিঞ্জ সুরঙ্গে, পীতবসন সোহে অঙ্গে। সুবর্ণ কিরীট কুণ্ডল, সুন্দর কাকপোল। অমূল্য হার বক্ষস্থলে, রত্ন কেজুর বাহু মূলে। হৃদয় পদ্ম মধ্যে স্মরি, যে পাদ ধ্যায়ে ব্রহ্মচারী। সে পাদ লক্ষ্মী রে চিহ্নিত, বিষয়ী অত্যন্ত শোভিত। শ্রীবক্ষে কৌস্তুভমণি, সুবর্ণ সূত্রে সুখঞ্জনি। আজানুলম্বে বনমালে, স্কন্ধু বেষ্টিত বক্ষস্থলে। রত্ন মেখলা কটি মাঝে, অঙ্গুষ্ঠে মুদ্রিকা বিরাজে। অঙ্গদ নূপুর
কঙ্কণ বিবিধঙ্গ আভরণ অমল পুষ্প শিরে শোয়ে নীলকুন্তল জনমোহে সুন্দর ঋষি তবদন অঞ্জন বিরাজে নয়ন ভ্রুভঙ্গ অনুগ্রহ মুখ ব্রকোটি কুটিল সুলেখ অনেক অনুগ্রহ যাই সঞ্চিত হই অচিরই হেমন্ত ঈশ্বরর দেহ চিতে চিন্তিব চিন্তাময় যাবত ধারণীর বଳେ মন ন রহে সুনিশ্চলে তাবত এক এক অঙ্গে নিত্যে ভাবিব বুদ্ধি যোগে হ্রাস বদনু পাদ যায় ভাবিব বিষ্ণু স্থূল দেহে স্থানকু স্থান ধ্যান করি ছাড়িব পর আবরি যাবত বুদ্ধি এ শরীরে পরমে ভক্তি ন বিচারে যাবত আপনা হৃদয়ে ন দেখি ভক্তির উদয়ে তাবত স্থূল রূপ চিন্তি চিতে স্মরিব নীতি নীতি বসিব কর্ম অবসানে স্থূল শরীর যোগ ধ্যানে এমন্ত করিব ধারণ যাবত ন লোভে মরণ এমন্তে যোগী এ দেহকু যেতে ইচ্ছিব ছাড়িବାକୁ হেমন্ত যোগী এ দেহকু যেবে ইচ্ছিব ছাড়িବାକୁ পবিত্র দেশ কিবা কাଳ মନରେ ন କରି বিচার যোগ সাধনে পঞ্চ প্রাণ সাধিব সমাধি ধারণ আসন প্রত্যাহার বଳେ মনকু স্থাপিব নিশ্চলে মন সমেতে ইন্দ্রিগণ ନିର୍ମଳ ବୁଦ୍ଧିରେ ସଂଯମ ସେ ବୁଦ୍ଧି କ୍ଷେତ୍ରଜ୍ଞ ପ୍ରମାଣୀ ଆତ୍ମାରେ କ୍ଷେତ୍ରଜ୍ଞ ଜାଣି ଆତ୍ମାରେ ଆତ୍ମାକୁ ନିରୋଧୀ ଏମନ୍ତେ ଯେ ଜନ ସୁବୁଦ୍ଧି ଆତ୍ମାର ଲାଭ ଲୋଭେ ହେଳେ କର୍ମ ଛାଡ଼ିବ ତେତେବେଳେ ଏ ଭାବେ ଜୀବର ନିସ୍ତାର କାଳର ନାହିଁ ଅଧିକାର ତେବେ ନ ପାରେ ତାରେ ହିଂସି ତ୍ରିଗୁଣେ ନ ପାରନ୍ତି ପଶି ଇନ୍ଦ୍ରିୟ ଗଣେ ଅଗୋଚର ଜହି ମହତ ତତ୍ତ୍ୱ ଦୂର ଦେବେ ନ ପାନ୍ତି ଯାହା ଚିନ୍ତି ନ ଜାଣୁ ବୋଲନ୍ତି ଦୁରାତ୍ମା ଭାବ ପରିହରି ସୌହୃଦ ଭାବ ଚିତେ ଧରି ଯେ ଅଟେ ବୈଷ୍ଣମ୍ବର ଧାମ ପରମ ପଦ ଯାର ନାମ ସେ ପଦ ହୃଦରେ ଧରନ୍ତି ସର୍ବତ୍ର ଶ୍ରେଷ୍ଠ ମନେ ଚିନ୍ତି ଏ ରୂପେ ସାଧି ମୁନି জন পরম পদে কলে জান বিষয় বাসনাକୁ হেଳେ বিনাশী শাস্ত্রর বিচারে যেবে তা দেহ ত্যাগে মন তেবে সাধিব দৃঢ়াসন কাম চরণ পছ ভার তেবে নিরোধী মূଳାধাର মূଳ পবন ঊর্ধ্বে তোଳି
নাভি পবন সঙ্গে মিଳି বেনি পবନ ପୁଣି ବଳେ ସ୍ଥାପିବ ହୃଦୟ କମଳେ ତହୁଁ ତଳିବ ତିନି ପ୍ରାଣ କଣ୍ଠେ ଯେ ବସଇ ଉଦାନ ଜ୍ଞାନ ପବନ ତାର ତୁଲେ ଧରି ସ୍ଥାପିବ ତାଳୁ ମୂଳେ ତହୁଁ କୁମ୍ଭକ ସାଧ୍ୟ କରି ପ୍ରାଣକୁ ଭୂମଣ୍ଡଳେ ଭରି ନିରୋଧ କରି ସପ୍ତ ଦ୍ୱାର ସ୍ମରଣ କରିବ ଓଙ୍କାର ଯେବେ ଭୋଗରେ ମନ ନାହିଁ ମୁହୂର୍ତ୍ତ ଅର୍ଦ୍ଧ ତହିଁ ରହି ନିୟତ ଥାଇ ଯୋଗ ବନ୍ଧେ ତେବେ ସ୍ଥାପିବ ବ୍ରହ୍ମରନ୍ଧ୍ରେ ନିଶ୍ଚଳ ଯୋଗ ଦୃଢ଼େ ସାଧି ତତ୍କ୍ଷଣେ ବ୍ରହ୍ମରନ୍ଧ୍ର ଭେଦି ପରମ ପଦେ ତାର ଗତି ଦେବ ଇନ୍ଦ୍ରିୟ ପାଶରନ୍ତି ବ୍ରହ୍ମାର ବ୍ରହ୍ମଲୋକେ ସ୍ଥିତି ସେ ସ୍ଥାନ ଭୋଗ ଯେ ବାଚିନ୍ତି ଗୁଣ ସମୂহে ଅଷ୍ଟନିଧି যে বাঞ্ছার সর্বসিদ্ধি মন ইন্দ্রিয় গণ মেলে তৎক্ষণে সে লোকরে মিলে যোগেশ্বরঙ্ক এহু গতি পরম পুরুষে বলନ୍ତି এমন্ত তিনি লোক জিণি শুণ কইবা পরিমাণী যে কর্ম সাধে কর্ম কাণ্ডে সে কাহি জীব দাণ্ডে যে বালবিব ভক্তি ভাবে সমাধি বিদ্যা তব চোখে যে ব্রহ্মলোক মনে কলে প্রথমে অগ্নি আশ্রয় করে সুষুম্নারন্ধ্রে ব্রহ্মপথে জ্যোতি প্রকাশে ঊর্ধ্বগতে বিধুন কর্ম শরীর সে চক্রে স্থির শিশুমার সে শিশুমার চক্র সার সে চক্র তଳେ ধ্রুবপুর বিশ্বর নাভি সে বলই আত্মা স্বরূপে তহু যাই প্রবেশ পরম স্বরূপে ব্রহ্ম নির্বাণ মহলোকে কল্প আয়ুষ দেব গণে জহি রমন্তি অনুক্ষণে সে পুଣି কল্প ক্ষয় কালে অনন্ত নিঃশ্বাস নড়ে দহন দেখি অন্তরিক্ষে অনন্ত শয়নে প্রত্যক্ষে সিদ্ধেশ্বরঙ্ক স্থানে পশে বেদ যা ব্রহ্ম লোক ঘোষে বেনি পরার্ধ তহি গণি সে ব্রহ্ম লোক পরিমাণি সংসার কর্তা যে বলନ୍ତି সে ব্রহ্মা ব্রহ্ম লোকে স্থিতি সে পুরে নাই দুঃখ শোক জরা মরণ উদ্বেগ চিত্ত অনর্থ হেতু কাহি জন্ম মরণ ভয় নাই কেতে কালে সে ভুবনে ঠাই চিন্তই অবদানে পৃথিবী রূপে লিঙ্গ দেহে সে পুণি বিহারে নির্ভয়ে পৃথিবী রূপে জড়ে যাই সে ইষ্ট ভোগ তা বুঞ্জাই অন
জ্যোতি স্বরূপ প্রাণ চিন্তি পবনে করই সঞ্চার ধরই পবন শরীর সে বায়ু কালে নবে পুরে সে জীব লিঙ্গ রূপরে গন্ধ কর্পর প্রাণ ঘ্রাণ মাত্রে রসকু রসনা সমেতে দৃষ্টিরে রূপকু সংগারে ত্বককু স্পর্শরে সঙ্গরে আকাশ গুণ কর্ণে ভরি এ রূপে প্রাণ সূক্ষ্মে ধরি বুদ্ধি ইন্দ্রিয় ভাব এণে পঞ্চতন্মাত্রে পরিমাণে এ অহংকারে তিনি গুণ বুদ্ধি ইন্দ্রিয়র যে জ্ঞান পঞ্চ বিচার পঞ্চ দেবা মন সমেতে করি সেবা এ পঞ্চ দেবতা সমেতে সূক্ষ্ম স্বরূপে মহতত্ত্বে সে তত্ত্ব গুণর সংস্থান প্রধান দেহে হয়ে লীন সে নিত্য শান্তি সনাতনে আত্মা নিরোধে আত্মজ্ঞানে প্রবেশ করে বিদ্যমানে বিজ্ঞান আনন্দ চেতনে আনন্দ জ্ঞান রস ভোগে শান্তি লভই সুনিশ্চলে আনন্দ জ্ঞান রস ভোলে শান্তি লভই সুনিশ্চলে এ মন্তে ধারণা ভাবে নিশ্চয় পশই বাসুদেবে ଅନ୍ତେ ଲଭଇ ଯେଉଁ ଗତି ତାହାକୁ ବୋଲି ଭଗବତୀ ଜହି ପଶିଲେ ଆତ୍ମା ମନ ନ ଲଭେ ପୁନରାଗମନ ଶୁଣ ଏ ରୂପ ପରୀକ୍ଷିତ ଯେଣୁ ପୁଛିଲୁ ଭାଗବତ ତେଣୁ କହିଲି ସ୍ମୃତି ଯୋଗେ ତୋର ସମୀପେ ଅନୁରାଗେ ଦଇବେ କାଳ ଅବସାନ ଏଣୁ କହିଲି ଦିବ୍ୟ ଜ୍ଞାନ ବ୍ରହ୍ମାର ତପେ ହୋଇ ତୋଷ ବିଷ୍ଣୁ ଯେ ଦେଲେ ଉପଦେଶ যে সদ্য মুক্তি ক্রম মুক্তি স্বভাব সিদ্ধ বেনি গতি সে পথ কইলি মু তোতে এবে তু শুনা এক চিতে সংসারে সঞ্চরন্তি যেতে তাঙ্ক চরণ পথ যেতে এহিটি জাণ শিব পথ জাত ভক্তি যোগ জাত যেউ উপায়ে প্রিয় ভাবে ভকতি লভে বাসুদেবে ব্রহ্মার তপ কষ্টে হরি যাহা কহিলে দয়া করি হে ব্রহ্মা ব্রহ্ম বেদ সার সকল বুঝি তিনিবার যে ভক্তি জীব সুখ পথ এভাবে হেলা আত্মেরত সে হরি সর্বভূত মধ্যে নিত্য বিহরে আত্মা পদে বুদ্ধি লক্ষণে অনুমানে নিশ্চল যোগী যোগ ধ্যানে কে অবা করিব গোচর
জগত বাহ্য অভ্যন্তর এঘেনি সর্ব আত্মা ভাবে সর্বদা কাଳେ সর্বঠাবে হরিঙ্কি স্মৃতি পথে শুণ মুখে নিরতে নাম বণ সে হরি কথা মৃত রস যে করে স্মৃতি পথে গ্রাস বিষয় বিষনাশী চিত্ত পবিত্র করে অন্তর্গত গোবিন্দ চরণ কমলে পশই ভক্তি যোগ বলে এ ভাগবত রস যেতে সুজনে শুনা স্মৃতি পথে বিষয়া রস যাউ নাশ কহই জগন্নাথ দাস ইতি শ্রীমদ্ ভাগবতে মহাপুরাণে পারমহংস্যাম সংহিতায়াম দ্বিতীয় স্কন্ধে মহাপুরুষ সংস্থানুবর্ণনম নাম দ্বিতীয় অধ্যায়।